충청도 보령이에요. 저쪽에 산 쪽이어가지고 물이 흘러내리는 거죠. 여러분, 높은 데서 산에 있는 물이 목적지가 어딘지 혹시 아세요? 가장 낮은 데 바다로 가는 거죠. 바다로 가서 태양이 다시 끌어올려가지고 산에다 뿌려주는 거죠. 태양이 아니었으면 진짜 산에 있는 풀들은 어떻게 자라겠죠? 물은 낮은 곳에서 높은 곳으로 스스로는 못 올라가잖아요. 태양이 또 빨아 올려가지고 그냥 바람이 불어서 산 위로 올라가서 뿌려대는 거죠. 물 조리개처럼. 자연, 당연히 너무나 단순한 자연이죠. 대단한 것도 아닌 걸 가지고 아는 척 하는 거죠. 어쨌든 시골집이 좀 특이하죠.